กราบสวัสดีกับ FC เกษตรกรชาวนาทั่วประเทศคือเก่า มาอัปเดตในส่วนของนาห้วย หลังจากที่เฮาหว่าน 24 เมษา มื้อนี้ครบ 1 อาทิตย์ 7 มื้อ มาเบิ่งผลการติดตาม ข้าวเริ่มเขียวๆ ขึ้นมาละ เห็นปลายเขียววีวีพัดวีมาแล้วพี่น้อง ซุมที่ดินแน่นๆ หรือว่าที่เป็นขี้ดิน หม่องมันปั่นบ่แตก หรือว่าก้อนใหญ่ๆ ขี้ดินก้อนใหญ่ๆ หนาๆ จังซี้ มันก็จะเริ่มแตกหน่อขึ้นมาเนาะครับเนาะ 7 มื้อละ แต่ว่าซุมที่ดินมันย่อยสลายได้ดี หรือว่ามันปั่นละเอียดได้ดี มันก็จะเกิดขึ้นมาเบิดล่ะ เบิ่งติล่ะ เบิ่งตัวนี้ก็ได้นี่ หม่องที่มันทีๆ นี่เห็นบ่นะ ซุมที่น้ำฮงเด้อนี่ สรุปแล้วซุมที่น้ำฮง ฝนตกเมื่อวันที่ 27 28 นั่น มันท่วมขัง ท่วมขาวเป็นดาดเลยนาห้วย ปรากฏว่าพ่อใหญ่การเป่งน้ำออกเสร็จแล้วมันก็บกเนาะ ได้คืนหนึ่งมันก็บก พอบกเรียบร้อยแล้ว ปรากฏว่า โอ้ย มันแฮ่งเกิดดีพี่น้อง ส่ำเฮามาน้ำไว้สักคืนหนึ่งจังซี้นี่ มันก็แตกงอกดีบัดนี้ มันเกิดดี แต่ว่าต้องเป่งน้ำให้ทัน แล้วก็ต้องระบายน้ำทิ้งให้เบิด ให้มันแห้ง ถ้าเป่งน้ำบ่ทัน หรือว่าระบายน้ำบ่ทัน น้ำมันบ่บกแช่ขังอยู่หั่นเกิน 7 มื้อไปก็ข้าวเน่า 5 มื้อ 7 มื้อไปก็ข้าวเน่าเด้ มันจะบ่เกิดเลย ต้องไปหว่านซ้ำ ต้องไปซ้ำ ปั่นซ้ำใหม่ แต่ว่าของพ่อใหญ่การนี่เป่งทันนะครับนะ อีกอย่างฝนก็บ่ตกลงมาเติม ฝนตกส่ำนั้น นอกนั้นมาก็อีกคืนหนึ่งก็มันก็ตกปลอกแป๊กปลอกแป๊กปลอกแป๊กปลอยๆ เฮ็ดให้น้ำท่วมขังบ่มี ก็เลยบก พอบกแล้วเข้ามาเบิ่งมื้อนี้ครบ 7 มื้อ มันก็เกิดดีอยู่เด้พี่น้อง เกิดถือว่าถี่ห่างพอดีพอดี ทั้งเบิด 10 ไร่ 2 งาน พ่อใหญ่การเบิดข้าวปลูกไปอยู่ 6 สอบครึ่งพี่น้อง กระสอบละมันก็บ่ส่ำกันเนาะ มันบ่ได้สั่ง แต่ว่ามันเป็นข้าวเป่าเด้ ข้าวเป่า ข้าวคัดเมล็ดแล้ว นาหว่าน หอมมะลิ 105 ข้าวเป่า ข้าวคัดเมล็ดแล้ว มันนี่ กระสอบหนึ่งก็ประมาณเกิน 25 กิโลละ อย่างน้อยก็ 25 กิโล แต่ปัญหาที่ตามมาก็คือนี่ เบิ่งติล่ะ งัวควาย มันมาเข้าพี่น้อง นี่จักงัวควายไผนี่ เอา มาเข้าเมื่อวาน เหยียบเข้ามุ่นเบิดนี่ เบิ่งติล่ะ มันลัดมา มันลัดมานี่ งัวควายไผเอา นี่ปัญหาการเลี้ยงงัวเลี้ยงควายนี่ต้องระมัดระวังเด้ งัวควายมีเจ้าของ ถ้ามันเข้าแบบนี้นี่ก็ เข้ากำลังเกิด มันสามารถปรับไหมได้นะครับนะ ปุ้นนะ งัวควายอยู่พุ้นก็มีอยู่นะ มันสามารถปรับไหมได้เด้ ถ้ามันมาเหยียบแบบนี้ สามารถปรับไหมได้เนาะครับเนาะ นี่ แต่ว่ายังบ่ทันฮู้ว่าเป็นงัวควายไผ น่าจะเมื่อวานนี่ล่ะ พ่อใหญ่การบ่ได้อยู่เมื่อวาน เพราะพ่อใหญ่การจะมาส่องเบิ่งซุมื้ออยู่ นี่ อันนี้ฮอยมันใหญ่ ถ้าเป็นงัวก็น่าจะเป็นงัวใหญ่ นี่เบิ่งติล่ะ ซอกมาซอกบนมูลเบิดอะเขาอะ เบิ่งติล่ะนี่ น่าจะเป็นงัวใหญ่นี่ ถ้าบ่แม่นควายก็น่าจะเป็นงัว มูลเบิดนี่ เบิ่งติล่ะ จักงัวไผ เบิ่งติล่ะนี่ โอ้ย พี่น้องเอ้ย เบิ่งติล่ะ ซุมบ่อนมันต้องล่าม มันต้องผูกได้แล้วเนาะครับเนาะ เพราะว่าหน้าเฮ็ดนา ฤดูเฮ็ดนาแล้ว มันเข้า อันนี้รอบที่ 2 เด้อพี่น้องนี่ อันนี้รอบที่ 2 ที่มันเข้านี่รอบที่ 2 แล้ว มันสร้างความเสียหาย ถ้าเป็นแบบนี้นี่ ถามว่าเข้ามันกำลังเกิด ถ้ามันเหยียบจมแล้ว บ่เกิดอีกแล้วบัดนี้ มันจะบ่เกิดอีกแล้วเด้ เข้าอะ มันจะบ่เกิดอีกแล้ว มีฮอดงัวน้อย อันนี้น่าจะเป็นงัวอีหลี เพราะมันมีแต่ฮอย มันมีฮอยงัวน้อยนำ มันมีฮอยงัวน้อยนำนี่ นี่ นี่ มุ่นหมดบัดนี้ เดี๋ยวเบิ่งหม่องฮอยร่องรอยที่มันเข้า ก็น่าจะเป็นบริเวณแถวนี้ เพราะว่ามันมาจากทางนี้เนาะ มันไปสุดทางพุ้น อ้อ งัวอีหลีพี่น้อง เพราะว่าฮอยมันเข้านี่ งัว ฮอยงัว ฮอยงัวมันเข้าบริเวณแถวนี้ เพราะฉะนั้น งัวที่เลี้ยงอยู่หม่องนี้ก็จะมีแค่สองเจ้า มีงัวผู้ใหญ่บ้านธงชัย ปุ๋ยวง เจ้าหนึ่งกับงัวแม่ใหญ่น้อย มีแค่สองเจ้าเท่านั้น นี่ คือหนึ่งมัดกับเวลามัด เพิ่นมักเอามามัดติดกับฮั้วพ่อใหญ่การ นี่มันเข้าหม่องนี่พี่น้องนี่ เห็นบ่นี่ มันเข้าหม่องนี่ เวลามันดึงมันเฮ็ดให้ฮั้วพ่อใหญ่การหลุดเบิดบัดนี้ ตะปู สกรูหลุดเบิด บางเทื่อก็เอามามัดกับนี่ ลวดหนามพ่อใหญ่การจังซี่นี่ เวลามันดึง งัวดึงไป มันก็หลุดบัดนี้ โอ้ บ่ท่าเนาะแบบนี้เนาะ เลี้ยงบ่มีความเฉลียวฉลาด บ่เกรงใจผู้อื่น แบบนี้ต้องไปแจ้งเจ้าของงัวเพิ่น อันนี้พ่อใหญ่การเบิ่งทรงแล้ว น่าจะฮู้อยู่ดอก ฮู้อยู่ในใจอยู่ดอกว่าเป็นงัวไผพี่น้อง อันนี้ก็ต้องไปบอกเจ้าของเพิ่นซะก่อนเนาะครับเนาะ เว้ากันดีๆซะก่อน มันเทื่อที่สองแล้วติล่ะเนี่ย บ่แม่นเทื่อเดียวเทื่อแรกเนาะ มันเทื่อที่สองแล้ว เดี๋ยวต้องไปเว้ากับเพิ่นจักหน่อยละ พ่อใหญ่การว่า อ่ะ อันนี้ก็คือว่าถือว่าอัปเดตเนาะครับเนาะ ในส่วนของข้าวนำ หว่านได้ครบ 7 มื้อแล้ว ข้าวมันเกิดเบิดแล้ว เบิ่งแต่ละ มัน โอ้ย พ่อใหญ่การหงุดหงิดในเรื่องของงัวนี่แหละนะครับนะ ลำพังงัวนี่ งัวมันบ่ค่อยฮู้ดอกพี่น้อง งัวมันเป็นสัตว์เลี้ยงเนาะ มันบ่ฮู้ดอก แต่ว่าเห็นว่าหญ้าเขียวๆ นาผู้อื่นนะ หญ้าเขียวๆ นี่ นาพี่น้อง หญ้าเขียวๆ นี่ ก็มาลาม แต่ว่างัวน้อยมันบ่ได้ลามบัดนี้ ไปๆ มาฮอดข้าวแม่มันพุ้น เบิ่งติล่ะ แบบนี้นะครับนะ โอ้ บ่ไหวเลย บ่ไหวเลยแบบนี้ มุ่นเบิดอะ เกิดบ่ดีแล้วมันนี่ มันเหยียบมุ่นเบิดนี่ เวลาเฮาเว้าแฮงก็จะผิดกันเด้อบัดนี้ แต่ว่าเพิ่นนี่มักเถียงมักย้อนเด้ ผู้นี้ มักเถียงมักย้อนพร้อม วิธีการก็คือบ่ต้องไปเว้ากับเพิ่น ไปแจ้งในส่วนของผู้ใหญ่บ้านแหน่หยังแหน่ เอิ้นไปเว้าทีเดียวจบเลยเนี่ยนะ บางสิ่งบางอย่างมันก็ต้องดัดสันดานคนนำเนาะพี่น้องเนาะ แบบนี้ แต่ว่าไทบ้านเดียวกันก็บ่อยากจะเว้าแฮง มันจะผิดกัน มันจะเบิ่งหน้ากันบ่ติด แต่ว่าถ้าเฮาปล่อยละสานี่ก็ปล่อยงัวเข้าอยู่หั่นแหละพี่น้องเอ้ยนี่ ปล่อยเข้าอยู่หั่นแล้ว นี่น้ำมันหงหลายมื้อ แต่ว่าถามว่ามันเกิดบ่ ไอ้ซุมนี้มันจะเกิดอยู่พี่น้องนี่ ร่องรอยในการท่วมเนาะครับเนาะ ร่องรอยในการท่วม มันก็จะเกิดอยู่ แต่ว่ามันก็จะแทงหน่อมาทีหลัง ไอ้ซุมน้ำหงๆ นี่ บ่ต้องย้านว่ามันจะบ่เกิดเนี่ย เพราะว่าน้ำมันท่วมแค่บ่กี่มื้อเนาะครับเนาะ แต่ว่าถ้ามันบ่เกิดอีหลีก็ค่อยเอาเม็ดมาซ้ำทันอยู่ เพราะว่าเฮาหว่านแต่หัวปีนี่ พ่อใหญ่การมีเครื่องหยอดข้าวอยู่ ข้าวหยอดเมล็ดเนาะครับนะ มีเครื่องหยอดข้าวอยู่ พ่อใหญ่การก็จะหยอดหั่นละ เอาเครื่องมาหยอดมาซ้ำเอา ให้มันแห้งๆ จักหน่อยก็ได้ แล้วค่อยมาหยอดเอาเนาะ อันนี้อัปเดตพี่น้อง อัปเดตข้าว มันความสูงของข้าวก็จะประมาณนี้ นี่พี่น้องนี่ ประมาณที่มันสมบูรณ์อีหลี หรือว่าที่มันเกิดมาเร็วกว่าก็ตั้งแต่มื้อแรกมันบ่มีปัญหาก็จะประมาณ 3 นิ้ว 2 นิ้วถึง 3 นิ้วเนาะ สุดใบมัน นี่ก็บำรุงใส่ใจกันต่อไป เฮ็ดนา เฮ็ดนากันจังซี่ล่ะ เกษตรกรชาวนา ยิ่งมีฟ้ามีฝนตกแหน่หยังแหน่ บ่มาเบิ่งนาก็บ่ได้เด้อบัดนี้ เป็นห่วง ต้องลงมาเบิ่งซุมื้อซุมื้อจังซี่น่ะนะ ช่วงที่ฝนตกน้ำท่วมน้ำขังก็แฮ่งต้องมาเข้ามาเบิ่ง จักเป็นจังใด นี่คือวิถีชีวิตหรือว่าความผูกพันหรือว่าใจมันฮัก เกี่ยวกับการเกษตร เกี่ยวกับการเฮ็ดไร่เฮ็ดนา ถ้าคนบ่บูชาหรือว่าคนบ่ซา หรือว่าคนบ่ค่อยสนใจ คนบ่มีใจฮักนี่ มันก็เฮ็ดถิ่มเฮ็ดป๋าไปเลย เดือนหนึ่ง 2 เดือนมาเบิ่งเทื่อหนึ่งจังซี่เด้ แล้วพ่อใหญ่การบ่ได้แล้ว เฮ็ดแล้วก็ต้องเข้ามาเบิ่งเนาะ เฮ็ดแล้วก็ต้องเข้ามาเบิ่งมาแยง บ่ได้เด้ คลิปนี้พอส่ำนี้พี่น้อง คลิปหน้าพ้อกันใหม่ สวัสดีครับ